ศรัทธายิ่งใจ๋ ป้ออุ๊ยแม่ป้า มานั่งห้อมหน้ากะว่าเข้านอน เปิดฟังเตสน์สอนคำกลอน ข้าวอู้ธรรมะ เป๋นกู้จิตใจ๋แต๊นา มาแล้ว มาแล้ว ปี้น้องศรัทธา ธรรมะอู้จ๋า 8 โมงเมื่อเจ๊า มาฟังรายก๋านของสาธุเจ้า เสน่ห์ก๋านลงเป๋นข้าวกำสอน 0871820625 โทรมาอู้วอนนาเจ้าแม่นาย หื้อกำลังใจ๋พระอาจ๋ารย์ต้านพ่อง ขึ้นวิทยุวิไลสงฆ์ลำปางออกกระจายดังไปทั่วเขตห้อง 106.50 คลื่นนี้ดังก้อง พระอาจ๋ารย์หลายต๋นหลายรูป บรรยายเวลาเจ๊ามอกกิ๋นข้าวง่าย ฟังสบายสบาย เจื้อธรรมกำข้าว ชีวิตมีธรรมะ ปาหื้อร่มเย็นหมดความตุ๊กข์เข็ญ สุขใจ๋เย็นลำ คนเฒ่าไปวัดหวังเอาบุญเติมกำ มาข้ามน้ำอุ่นใจ๋เลียตี๋น ธรรมะละศีลธรรมบ่หนีแล้ว ชีวิตจะผ่องแผ้วบ่มีลาขิน นาต้านนาปี้น้องศรัทธามีหลักความเจื้อ เฒ่าแก่ล้ำละไปวัดละบ่ไหว เปิดคลื่นฟังไปละบรรยายข้าวเจื้อ มีตึงธรรมละนอกเนื้อในเนื้อ จัดขึ้นเพื่อบ่หื้อมันเบื่อ จ๋ำเจฟังธรรมวิทยุบ่หวนเห ตุ๊เจ้าเตสน์เตกหลายต๋นหลายรูป เสน่ห์ก๋าหลงมาปะกั๋นแล้ว ป้อแก้วแม่แก้ว คนฟังรายก๋านบทข่าวธรรมะ เอามาไขขานสาธยายธรรมกำข้าวเจื้อ แป้น่านลำปาง มีมาก่อนเกื้อ เจียงใหม่ลำปูนก่อนนัก พะเยาเจียงฮาย ฟังกั๋นอยู่จ๋นแน่ชัด เป๋นยามเวลาวันก๋านหรือว่าวันปุธเนาะ ถ้าพระอาจ๋ารย์มหาสมชาติเอิ้นมาหา ก็จะได้มาเตสนา ได้มาเจรจา ได้มาจ๋ามาอู้ ได้มาจ๋ามาอู้ เจริญสุข เจริญศรี เจริญมี เจริญไหว เจริญจิต เจริญใจ๋ ไปยังศรัทธาบรรดาอี่ป้ออี่แม่คนฟังรายก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ออก ณ อำเภอดอยหล่อ วัดปากตางเจริญเน่อ อี่ป้ออี่แม่ เสียงตี้ต้านได้ยินได้ฟัง เสียงพระอาจ๋ารย์เสน่ห์ก๋าหลงเน่อ หลายตี้หลายตางฝนตกเน่อ น้ำท่วมหลายตี้ ลำปางก็มีเหมือนกั๋น น้ำห้วงน้ำขังตี้แถวห้าแยกนะ ตังน่านก็มี ตังแป้ก็มี หลายตี้หลายภาคส่วน หลายอำเภอหลายจังหวัดเนาะ อี่ป้ออี่แม่ ตังเจียงฮายก็มีมาเหมือนกั๋น มันเนี่ยจะใดมันนะ ภัยธรรมชาติมันเกิดขึ้นมาทุกปี๋ทุกปี๋ เฮาจะมีนโยบายจะใด มีก๋านป้องกั๋นจะใด เฮาก็ ยากเหมือนกั๋นเนาะ เพราะว่าเฮาได้สร้างได้แป๋งหอเฮือนเคหสถานแล้ว มันมาเฮาก็เยียะยาก นอกจากจะขึ้นอยู่ตี้สูงเต้าอั้นน่ะ อี่ป้ออี่แม่เนาะ ก็ถ้ามันรุนแรงก็น่ากลัวอยู่นะ ถ้ามันรุนแรงก็น่ากลัวอยู่เนาะ สิ่งหมู่นี้มันเป๋นสิ่งตี้เกิดขึ้นมา เดี๋ยวมันหนาวก็หนาว เดี๋ยวมันฮ้อนก็ฮ้อน ได้มันฝนก็ฝนเนี่ย มันเป๋นต๋ามฤดูกาลนะ ช่วงนี้ก็ฝนยังจะต่อเนื่องไปแหมวันตี้ 27 28 นี่นะ อี่ป้ออี่แม่เนาะ วันนี้ 23 อยู่ ดู 23 อยู่ ก็ยังวนเวียนอยู่กับฤดูฝนอยู่นะ เฮาบ่ได้มาปะมาปบกั๋นเมินละ หลายสัปดาห์เนาะ หลายติ๊ด หลายเดือนละ หลาย แม่นอะ หลายสัปดาห์ละ เพราะว่าต้องรอพระอาจ๋ารย์มหาสมชาติเปิ้นแบ่งเวลามาหื้อ ถ้าพระอาจ๋ารย์เปิ้นติดธุระ หรือว่าเปิ้นมีงานต่อเต้าอั้น เปิ้นก็จะปันเวลาหื้อ อี่ป้ออี่แม่ก็จะได้ฮับชมฮับฟัง เพราะว่าคลื่นต๋อนเวลา 2 ทุ่มนี่มันไปไก๋เนาะ ไปแผวเจียงฮาย ไปแผวน่าน ไปแผวแป้ ไปแผวพะเยา แล้วถ้าว่าคลื่นประจ๋ำ คลื่นลำปาง คลื่นสีขาวเนี่ย ในวันปกติตี้จัดวันติ๊ด หรือวันอังคาร อันนั้นก็อยู่ในมณฑลลำปูน เจียงใหม่ ลำปาง แล้วก็ตังอำเภอเวียงป่าเป้าเต้าอั้น ก็เป๋นบางตี้บางหนตี้เปิ้นก็ลิงก์สัญญาณไป ถ้าว่าเวลากลางคืนนะ ฮ้องออกคลื่นใหญ่ ตังคลื่นดารุณี เปิ้นก็เกาะลิงก์สัญญาณไป ก็จะได้ฟังกั๋นไปไก๋หน่อย อี่ป้ออี่แม่นะ เอ๊ะ วันนี้จะเอาเรื่องหยังมาอู้ฮะ ก็จ๋ำได้เนาะ อี่ป้ออี่แม่นะ เรื่องตี้มันจบไปนั่น เรื่องลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูกเนาะ แล้วก็ได้เอาเรื่องหยังมาสอนนำเรื่อง โห ก็ปอลืมแล้ว วันนี้จะเอาเรื่องหยังไปค้นผ่อ ก็กั๋วเป๋นเรื่องซ้ำเนาะ มันมีหลายเรื่องนะ อี่ป้ออี่แม่นะ มันมีหลายเรื่องตี้ได้เขียนไว้เนาะ เรื่องเดี๋ยวนี้จะมีนี่ ถ้าว่าหมาเก้าหางนี่ก็ว่าไปแล้วจ๊ะเนาะ กำพร้าผีน้อยก็ว่าไปแล้ว ก็ว่าบ่ามหัวนักกั๋น ลืมไปเนาะ บ่ได้จดบันทึกไว้เนาะ อุทราก็ว่าไปแล้วเนาะ ไอ้นากูนี่ยังบ่ว่ากำเตียวนี่ วันนี้ก่ำลังจัดอยู่ตี้ลำปาง ก่ำลังแล้วไปเนาะ ไอ้นากูยังบ่ได้ว่ากำเตื้อเนาะ แล้วก็พะลอ พะลอ อันนี้เป๋นต๋ำนานเมืองแป้ อันนั้นก็เป๋นลิลิตพะลอ ก็ยังบ่ได้มาว่ากำเตื้อ กำพร้าผีน้อยนางงานี่เหมือนว่าจะว่าแล้วเนาะ หลายเรื่องหลายราว หลายบทหลายต๋อน เต่าน้อยอองคำปะทะจาราสะอื้นนี่ก็ว่าไปแล้ว ลวกซื่อใบ้ซื่อได้เงินหมื่นตื้อปันคำนี่เกยจัดต๋อนแรกๆ ปู้นน่ะ สุพรรณเมียงูยังบ่ได้ว่ากำเตื้อ ไอ้นากูบ่ได้ว่ากำเตื้อ แล้วก็ผีคุ้มหลวงก็บ่ได้ว่ากำเตื้อเนาะ ผีคุ้มหลวงนี่รอโอกาสหน้าเนาะ เพราะว่ามันเป๋น วันนั้นเฮาเอาเรื่องปัจจุบันก็คือเรื่องลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก อันนั้นเป๋นเรื่องร่วมสมัย เฮาก็จะสลับกั๋นไป วันนี้จะเอาเรื่องในธรรมนะ วันนี้จะเอาเรื่องในธรรม เอาเรื่องควายสามเขานะ ควายสามเขานี่เหมือนว่าบ่ได้ว่ากำเตื้อ ว่ากั๋นตี้คลื่นลำปาง คลื่นเจียงใหม่ ถ้าว่าคลื่นไก๋ๆ นี่อาจจะบ่ได้ฟังกำเตื้อ เอาวันนี้เนาะ อี่ป้ออี่แม่เนาะ จะได้ฟังธรรมเรื่องควายสามเขา เป๋นบทค่าวบทประพันธ์ของอาตมาภาพ วันนี้เฮาจะมาฟังกั๋นต๋อนตี้ 1 เนาะ อี่ป้ออี่แม่ ต๋อนตี้ 1 เรื่องควายสามเขา ความเป๋นไปเป๋นมาขององค์พุทธาหน่อเน่า องค์สัมมาสัมพุทธเจ้าได้เตสน์สอน ในต๋อนเตียวในวัฏสงสารกาลครั้งนั้น พระพุทธเจ้าได้มาสร้างเกิดมาเป๋นตวยกั๋นเจ็ดคนปี้น้อง เกิดเป๋นน้องหล้า มีความฝักใฝ่ในธรรม มีความฝักใฝ่ในธรรมะ มีความฝักใฝ่ในก๋านแสวงหาเรื่องตังบุญนะ วันนี้จะอู้เท้าความไป แล้วก็เฮาจะมาฟังกั๋นต๋อนตี้ 1 เนาะ อันนี้เรื่องควายสามเขาเนาะ อันนี้เป๋นบทประพันธ์อาตมาภาพ เป๋นธรรมเก่าละ มีไหนนะ ใผบ่เอามาเขียนกำเตื้อ ไปไล่ผ่อธรรมเมืองๆ บ่มี ได้ยินกำเล่ามา แล้วก็เป๋นนิยายมัน แล้วก็เลยจับประเด็นมา แล้วเอามาเขียนไว้เนาะ อี่ป้ออี่แม่เนาะ ฟังเนาะ ต๋อนตี้ 1 เรื่องควายสามเขา ต๋อนพระพุทธเจ้าได้เป๋นโพธิสัตว์เกิดมาสร้างตานบารมีเนาะ เอกบ ดจ๋ำจดจื้อไว้ นิทานก่อนไกล ได้มาเล่าจ๋า เจิญฟังเต๊อะไท้ ปี้น้องใสต๋า เก่าในหญ้า เฮามาเล่าสร้าง บัณฑิตอาจ๋ารย์ แต่งขานกำอ้างนิยายต่างเรื่องนี้ ควายสามเขา เก็บมาแต่งจี้ ผู้ข้าเขียนถ้อยต๋ามกำหลอนผิดแต่เก่า กำเก่าจินจ๋ำ เป๋นระบำ กำส่อข่าวเล่น บ่ถูกตัดใน ได้ผิดแผกเส้น ขออนุญาตโต้ษไว้ เรื่องควายสามเขา สำเนาก่อนไกล หากแม่นได้ผิดพลั้ง เริ่มเดิมนั้นมีเก้าหัวหาง ก็มียังเฮือนนึ่งเปิ้นอ้าง เริ่มเข้าสู่เรื่องแล้วเน่อต๋อนนี้ เฮือนนึ่งเปิ้นอ้าง ปี้น้องเจ็ดคน อยู่กิ๋นร่วมสร้าง ป้อแม่ปงวางต๋ายละ อยู่กับกั๋นมีความมานะ หากิ๋นฮับจ้างอินทรีย์แคว้นตี้นั้น พาราณสีต๋ามเกิดต๋ามมีเจ็ดคนตี้ถ้วน มีครอบครัวนึ่งมีป้อมีแม่ เกิดลูกมาตวยกั๋นปี๋ละคนละคน อี่ป้ออี่แม่ คนเฮามันๆ 8 เดือน 9 เดือนเนาะ เกิดหัวปี๋หางปี๋มีเจ็ดคนปี้น้อง โอ้ เกิดมาแต๊มาว่าตี้เมืองพาราณสี จาตินั้นพระพุทธเจ้าได้เกิดเป๋นน้องหล้า ยังบ่มีจื้อกำเตื้อนะ นี่ ต๋ามเกิดต๋ามมีเจ็ดคนตี้ถ้วน บ่มีคนใด ตุยปี๋มีวัน ทุเลล้วนคำเจ้า เนาะ ลูกเจ็ดคนเกิดมาหัวปี๋หางปี๋ โตผอมกระด้องกระแด้ง ตึมมีใผตุยใผปี๋ อี่ป้ออี่แม่ อ้อย กะนาดีเอ็นดู ฮับจ้างเดินกิ๋นต๋ามบ้านต้องเต้า มอกแลกได้ข้าวเอามา ปี้อ้ายหกคนเซาะแสวงหา ได้ก้าจ้างมาละเล็กละน้อย น้องหล้าคนจาย มอกฮู้ตี้ถ้อย อยู่บ้านเฝ้าเฮือนแต่งคิด ปี้อ้ายได้ข้าววันน้อยวันนิด ก็หื้อน้องหล้าจัดดา นึ่งข้าวตักน้ำ แก๋งผักแก๋งป๋า เป๋นเวลาแต่เดิมก่อนต๋น ปี้อ้ายหกคน มีวัยวุฒิตี้ฮู้หน้อย อายุ 13 อ้ายเก๊า 13 ถัดมา 12 11 ถัดมาน้องหล้านี่ 8 ขวบ 7 ขวบ เฮืออยู่บ้านป้อแม่ต๋ายละหมดโล โอ้ น้องหล้านี่ไปเยียะก๋านเยียะบ่ไหวละ เฮืออยู่บ้าน ฮู้เป๋นอ้ายหกคนเนี่ย ไปเซาะข้าวขอข้าว เอาแฮงแลกข้าว เอาแฮงเป๋งตืน เซาะหลัวเซาะฟักไปฮับจ้างห้างบ่าย ได้มาก็หื้อน้องไปเยียะกิ๋นถ้าอ้ายเน่อ ก่อนงายอ้ายก็ไป ได้มาก็ปิ๊กมากิ๋นข้าวงาย กิ๋นข้าวงายก็ไปก๋านต่อ ปี้อันได้ห่อข้าวตอนไปกิ๋นตังหน้า เมืองก็อยู่บ้าน เซาะเยียะหยังกิ๋นถ้า ยามแลงเฮามากิ๋นตวยกั๋น อี่โล เจ็ดคนปี้น้อง ป้อแม่ต๋ายละ ผอมกระด้องกระแด้ง โอ้ย เนี่ย เฮาซนสืบซน บ่มีกังวลเดือดร้อน ป้อแม่แห่งเขาต๋ายละยอดม้อน สอนไว้กำถ้อยวาตา หื้อได้ฮักปี้น้องอัตตา อย่าเหลือในหญ้ากลมเกลียวเหนี่ยวปอง สอนหื้อลูกฮักกั๋น อย่าเพราะได้ร่วมกั๋น เกิดมาแต่ห้อง อย่าผิดแปงปันบันเนื้อ ปี้อ้ายคนโต หื้อได้เอื้อเฟื้อสั่งสอนน้องหล้า หกใจ๋เมื่อก่อนแลเก๊า ป้อแม่บ่ต๋าย จ๋นเมื่อวำวายหลายปี๋ อยู่โดยเจ็ดคนเขา บ่มีแสงสวย เถิงบ่ร่ำรวย บ่ตุ๊กข์ บ่ร่ำบ่รวย แต่ก็หมอกปอกิ๋นก่ำตุ๊กข์ อย่างนะ เลี้ยงชีวิตต๋นหัวมนกลสุข ยังมีของข้าวเจือจาน บ่เอ๊ะตังเวียก บ่เลือกตังก๋าน บ่มีสันดานขี้คร้านด้านเดือ ไปฮับจ้างไหนคนก็ยืดเยื้อ กุมตี๋นกุมมือค่ำเจ๊า เขาเคือฮักกั๋นสำคัญแลเก๊า หาได้ของข้าวตังวัน อยู่เช่นนั้นเป๋นนิจจากาล เวลาลอดตัน อายุน้องหล้า หลายปี๋ผ่านมา น้องหล้าก็เริ่มใหญ่แล้ว หลายปี๋ลอดตัน อายุลอดน้องหล้า ครบ 12 ปี๋ ใหญ่มาเต๋มหน้าก๋าน ข้าว่าบ่คร้าน ปี้อ้ายหกคน ได้หยังมานั้นก็หื้อน้องเจ้าดูแล สามคาบสามมื้อบ่ผิดผวนแผ น้องหล้าจ้วยแหน่ ดังไฟนึ่งข้าวอาหารก๋านกิ๋น จัดแจ๋งแต่งเฝ้า รอถ้าปี้อ้ายบ่ออกคาน ปี้อ้ายไปเยียะก๋าน ก่อนไงออกบ้านโด เฮือนเยียะกิ๋นนะ ถ้าเยียะนึ่งข้าวเป่าไฟถ้า เยียะคบเยียะกิ๋นถ้า แลงมาก็เยียะถ้าเหมือนกั๋น นี่ จัดแจ๋งแต่งเฝ้า รอถ้าปี้อ้ายบ่คาน ไล่อายุปี๋ลั่นกั๋น แต่นั้นเจ็ดคนแม่นมั่นใจ๋ลำ น้องหล้า 12 ปี้อ้าย 13 ห่างปี๋เดือนยามเถิง 18 ถ้วน จาก 12 น้องหล้า 12 หมู่นั้นก็ 13 มันอายุเถิง 18 อ้ายเก๊า 18 นี่เป๋นบ่าวาโลเนาะ อยู่มาบ่เมิน วีดเขินขาดด้วน บ้านเมืองเป๋นควันเอาร้อน พาราณสีมีความตุ๊กฮ้อน ฝนบ่ตกค่อนเมินนาน ก๋านแห้งแล้ง เป้ากล้วยหน่วยตาน ผักไม้เครือมันก็ม้วยเหี่ยวแห้ง บ่มีน้ำฝนมาดลเตียมแทง ข้าวของก็แปงขาดเจื้อ ใผบ่เผื่อใผ บ่ได้เอื้อเฟื้อ ต่างก็ริล้อมห้อมเอา เพราะว่าปี๋นี้ ผักไม้ต๋ายเถ้า ต่างคนก็เอา เก็บไว้ในบ้าน ดองเก็มตากเตือน เพราะเขากั๋วกั๋น บ่ปอใผปอมันเมื่อนั้นน่ะ บ้านเมืองเกิดทุกข์ฟิกกับไฟ ฝนตกลงมาแห้งแล้ง โอ้ ปี๋นี้แห้งแล้ง อย่างบ้านเฮาปี๋แล้วปี๋ก่อน บางคนก็เอายัดเก็ม บางคนก็เอาป๋าแห้งแตก ตากไว้ บางคนก็เอาผักดองมายัดเก็ม เอาหน่อไม้มาแป๋งขวบแป๋งโอ เก็บไว้เป๋นอย่างๆ ข้าวนิ่มหนาจะเอาไว้ดีขว้าง เป๋นเย็นมาก็นึ่งต่อ นึ่งกิ๋นตันก็ตากแดดนะ ตากแดดมาก็เอามาต้ม เพราะว่ามันกั้นเนาะ กั้นก็กั้นแต๊ อย่างสมัยนี้จะซื้อหากั๋นได้ ใผก็บ่ใค่จ้างกั๋นละ นี่ ใผก็บ่ใค่จ้างใค่แจ้งกั๋นละ ไอ้เนาะ เออ บ้านเมืองก็เกิดความแห้งแล้ง เจ็ดคนจะเยียะจาใด นี่ ก็บ่มีไฮ่มีนาหากิ๋นฮับจ้าง ไป เปิ้นจ้างเหียลูเนี่ยจะใดนี่ เจ็ดคนปี้น้องก็มานั่งเป๋นกำกึ๊ดนะ ผ่อเข้ากวกกั๋น ปอใผปอมัน เมื่อนั้นได้ป๋าได้ปู และตากหนวดกั๋น แป๋งห้าใส่บอกไหลาว บ่ขายบ่ซื้อ กั๋ววิดตังเข้าต๋ามตี้เอาหื้อกุมปี๋หน้า งัวควายก็ผอม บวกล้อมเข้ากา ก็แห้งเหือดหนาน้ำลา หนัดเต้าเปียวแดด วิด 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 บวกงัวบวกควายแห้งหมด งัวควายก็ปอผอมหมดเนี่ย บ่าแข้งบ่าเขือป้อมมีขาย เหลียวผ่องัวควายเกี่ยวกับหญ้าแห้งแยะ แยะ อ๋อ นี่เอ็นดูเนาะ แห้งเหือดหนาน้ำลา แตกขาบงาบแห้งไปตั๋วตี้สะ หญ้าปององอดขอดใบฮ้อนก็ฮ้อน เปียวแดดเป๋นสาย ต้นไม้ซั่วใบเหลือก้านกิ่งแซ่ ส่วนใจ๋หกคนก็อิดแต๊แล เหนื่อยนักแก่คำเจ้า บ้านเมืองขาดเขิน บ่เหมือนแต่เก่า ขาดของขาดเข้าวิดย่อย คนเกยจ้างนัก เขาก็มาหายซอย ตุ๊กใจ๋ค่อยตอย ต่างคนต่างกั๋น เขาเลยปึกษาอู้จ๋าเป๋นมัน ออกเดินยันต้องเต้า ปี้อ้ายหกคน อันเป๋นปี้เก๊า เป้าน้องเนาเดินตาง ไปเซาะฮับจ้างต่างเมืองใหญ่หลวง ก๋านตังปวงออกเซาะกิ๋นอ้าง ได้หน้อยได้นิด บ่ปอบินบาง เก็บหอมฝังรวมไว้ ได้เข้าเปือกสาน ก็หื้อน้องไท้อันอยู่เฝ้าบ้านต๋ามเกย ก็อู้ปี้ไท้ว่าอิดแต๊เหย สามคุเปือกเดย ปี๋นี้กั๋นเข้า ผ่อไปตางใดมันก็หม่นเศร้า ทุกข์พิฆาภัยแห้งแล้ง ปูป๋าก็ต๋าย ก๋ายเป๋นเหยื่อแห้ง เพราะน้ำขาดก้นเขินสาย สัตว์ใหญ่น้อยก็ปอฉิบหาย ต้นไม้ต๋ายผาย ลาใบจากต้น โอ้ อ้ายว่าจะเอาหยังมาเลี้ยงขาบอินทรีเฮา เดี๋ยวนี้เปิ้นก็ตึมจ้างเฮาไปเยียะก๋านเยียะงานเนี่ย จะได้น้องหล้าเหย หกคนเจ็ดคนมาอู้กั๋นเนี่ย จะได้ปี้ เปิ้นก็บ่มีกิ๋น เฮาก็บ่มีกิ๋น ไปเต๊อะ ถ้าเปิ้นจ้างอย่างใดก็เอาอะ เข้าหมอกยิบหมอกกำก็เอาอะเนาะ เยียะ ตุ๊ จ้างอย่างหยัง เอาหลัวเอาเอ้ยเนาะ จ้างเลี้ยงงัวเลี้ยงควายเนาะ แป๋งไปต๋ามฐานะเนี่ย เพราะน้ำมันแห้งมันแล้ง นี่ พอน้ำขอดก้นเขินใจ๋ สัตว์ใหญ่น้อยก็ปอฉิบหาย ต้นไม้ต๋ายผาย ลาใบจากต้น ผู้คนตังหลายเดือดกั๋นจ๋นจ๋น ไร้เววนลำตุ๊กข์ หัวควายป่ายเขา นอนเต้าฝุ่นมก บ่มีน้ำเล่นหลองหวัง หญ้าแห้งไม้เก่า ปอบ่เหลือหยัง สัตว์ปอผอมบาง หันข้างกู้สี กำพร้าเจ็ดคน สับสนปนปี้ ได้ออกต่างบ้านต้องตะ ฮับจ้างขอกิ๋น ถิ่นตี้ธุระ ก็มอก ปอได้เข้ามาวันน้อยวันนิด ปอบกบางต๋า น้องลาเอามา ฟูนจ๋าหุงต้ม เกือมีใน ก็ย่อมเปืองสม ของกิ๋นตึงวันขาบมื้อ ฮับจ้างเลี้ยงก๋าย หาได้จ่ายซื้อ เหมือนเอาขี้มือจอบไฟ ข้าวสารข้าวหมากก็มาขาดปัจจัย สืบจิตไปวันเดียวเต้าอั้น น้องลาก็ว่า โอ้ ปี้อ้าย เดี๋ยวนี้ 3-4 วันอ้ายไปก๋านไปงานมาเนี่ย ฮับจ้าง บ่ได้หยังสักอย่าง ไปเซาะออกหลอดสอดป่าหาล่าดงก็บ่ได้หยังสักอย่าง ข้าวตี้เฮามีไว้นี่เหลือหมอกแคงเดียวเต๊อะอ้ายเน่อ จะกิ๋นกุ้มขาบเดียววันพูกเต้าอั้นนั่นเน่อ จะเยียะจะใดหา อ้ายก็มาเป๋นกำกึ๊ดลูก น้องบอกหื้อเต้าอั้น น้องลาบอกหื้อ ก็เยียะจะใดแต๊ เปิ้นก็ตุ๊ก เฮาก็ตุ๊ก ไปขอเปิ้นไปหื้อ ไปฮับจ้างเปิ้นก็บ่เอา อย่า ออกไปกะ ก็นั่นก่อนไงไปก็เลยออกไป ไปเซาะ ขุดปูขุดป๋า หัวก๋อยหัวมันจะมานึ่งสูนข้าว ละอัน ลาคิงนึ่งมาทานเนี่ยเต๊อะ เดี๋ยว ได้จะได้ บ่ได้จะได้กะปิ๊กมากิ๋น เอา ถ้าบ่ได้หยังกะแล้วไปเหีย อย่า กิ๋นข้าวบ่ได้ก็ได้อันนั้นน้องเนาะ อย่า อู้กั๋นเจ็ดคนอู้ตวยกะ กัดอกกั๋นตวย ฝอนหน้ากั๋นมองๆ แมงๆ นี่ สืบจิตไปวันเดียวเต้าอั้น ปี้อ้ายตังหกเดินยกจากบ้าน ได้ยอยันต้องเต้า น้องลาบอกใค่ว่าวันนี้เล่าเหลือแต่ข้าวแคงเดียว นึ่งกิ๋นเจ๊านี้ปอได้ปันเหนียว ถ้าปี้มาเหลียวกิ๋นง่ายพร้อมหน้า เหลือข้าวปันเดียวหื้อมากิ๋นตวยกั๋นเน่อ ไปเซาะหัวเต๊อะ อย่า น้องนึ่งข้าวลอหกเจ้าปี้ข้า ออกไปตุ้งนาเมื่อนั้น ไปเซาะปูหอย ขุดเอาขยัน ตี้มันอยู่ดันในฮู มาเป๋นกับจ้ำ หมอกกำจอมตู น้องลาเฝ้าดูดังไฟอุ่นข้าว จับต๋ายามเมื่อนั้นแลเจ้า มีพระองค์อาริยะ เนี่ย ในขณะนั้นพระอินทร์โล ดลบันดาลใจ๋หื้อพระอริยะ พระตี้ออกจากนิโรธสมาบัติ เปิ้นฮ้องเป๋นผู้ตี้ชำระศีลสะอาดตี้สุด พระอริยะนี่เปิ้นเข้านิโรธ 7 วัน 15 วัน เปิ้นบ่กิ๋นข้าวบ่กิ๋นน้ำ นั่งอยู่ในขุม หรือว่านั่งอยู่ตี้ขวงไม้ ปิด เอาผ้าล้อมรอบเนี่ย เอาเปิ้นปิดตั๋วปิดก๋าย บ่ฉันข้าวบ่ฉันน้ำ 7 วัน เปิ้นฮ้องว่าชำระศีล หรือว่าก๋านกักขังตั๋วเก่า หรือว่าก๋านชำระตั๋วเก่า เป๋นก๋านลงโต้ษตั๋วเก่า ลางเตื้อได้ไปผิดศีลหั้นผิดศีลนี่ ถ้าชำระปุ๊บก็เหมือนกับว่าชำระแล้ว พระอริยะเนี่ยก็ออกเดินมาบิณฑบาตก่อนงายพอดี นี่ มีพระองค์อริยะออกมากุ้มข้าว เป๋นนิจจกะ โหดมาผ่านหน้าเฮือนจันทร์ จายน้อยน้องซอย หันแก่สันธาน ก็ไหว้กราบก๋าน นิมนต์ต้านเจ้า ถอกเข้าในไหมาถวาย นิมนต์อยู่ท่า ถอกเข้าในไหมาถวายต่อหน้า เจตนาระนึก ว่าเฮายึดถือ เป๋นกาละพฤกษ์ อินดูต้านเจ้าองค์จี ใส่บาตรไปพร้อม โดยจิตไมตรีอัญจุลีวันตาเมื่ออั้น อธิษฐานใส่บาตรเข้าปัณณาารสำคัญเพียบพร้อม แบ่งเป๋นกำ อธิษฐานน้อม เพราะมีใจ๋อ้อมศรัทธา ปันหนึ่งนี้หื้อปี้ผาตา ปันสองผาดา หื้อตั๋วปี้อาย เจ็ดปันปอดี มีใจ๋น้อมไหว้ สาธยายว่าไว้ ละอ้อ น้องละ เข้าไหเดียวน่ะ 1,000 เป๋น 7,000 อี่ป้ออี่แม่ 1,000 ปันนี่ขอใส่หื้อปี๋อ้ายเก๊าเน่อ เกิดมาจาตินี้ตุ๊กใบ้ตุ๊กเหง้า ป้อแม่ก็มาต๋ายละเป๋นกรรมวิบาก ยามหัวน้อเปิ้นหามาเลี้ยงตั๋วข้า ข้าก็ขอเอาบุญนี้หื้ออ้ายเน่อ ปันเข้าใส่บาตร 1,000 ปันตี้สอง ปันหื้ออ้ายคนตี้สอง ปันตี้สามใส่ไป เข้าเกิ่งไห เข้าไห หายไปเกิ่งละ แข้งเดียวเนาะ นึ่งสูนก๋อยสูน ขุยไหล่ขุยบุ้งก็ว่ากั๋นไป เหลือเข้าเหีย เอาออกยอกนี่ไอ้ตันน่ะเนาะ เหลือเข้าอยู่เหียน้อย โอ้ ใส่อธิษฐาน สุขใจ๋ลูก สุขใจ๋ได้ตานพระปัจเจกะเจ้านี่ พอมีใจ๋อ่อมศรัทธา 1,000 นี้หื้อปี้ผาต๋า 1,200 ผาดาหื้อตั๋วปี้อ้าย 7,000 ปอดี มีใจ๋น้อมไหว้สาธยายว่าไว้ ลวดสุขใจ๋ทำบุญหน่อไท้ วางใจ๋ปี้อ้ายยินดี เขากับปอกปิ๊กหอเฮือนสันที ก็จากกำดีว่านายน้องลา ปี้อ้ายหกคนปิ๊กมาพอดี อย่า ลานึ่งข้าวละบ่ เอ้ยนะ อ๋อ ครับผม นึ่งแล้ว เอ้ยนะ ใส่บาตรไปแล้ว หา เขาว่าใส่บาตรเอาละ ปี้อ้ายหวังจะมากิ๋นข้าวหื้ออิ่มๆ น้องเอาใส่บาตร ยกยอกุนหื้ออ้าย ถือว่าเป๋นป้อเปิ้นเลี้ยงมาเนาะ ก็จากกำดีว่านายน้องลา ปี้อ้ายหกคน ไปเซาะออกหน้า ฝูงกลับมาปอกไว้ บ่ได้อันใด อิดใจ๋ลำฮ้าย คงจะแต่ได้กิ๋นได้ อีโล ไปเซาะบ่ได้หยังสักอย่าง ปิ๊กเข้าบ้านมาหวังได้กิ๋นข้าวบ่ได้ก็ดีใจ๋อะ เอ๊ะ เอาข้าวมาเต๊อะ คดออกจากไห กิ๋นกั๋นได้ได้ หากกลับบ่ได้บ้าน เมืองขัดสน จ๋นใจ๋ปี้อ้าย ค้นหากิ๋นในแคว้นนี้ มีมากเหลือใจ๋ เขาได้บอกจี้ ได้กิ๋นเต้าอี้เต๊อะนา เอามาปันปี้หกคนผาต๋า สุดปัญญา หาไหนก็จ่อย เลยบ่ได้กิ๋นข้าวโลก ปิ๊กมา น้องก็อุ่นใจ๋ว่าปี้อ้ายจะได้หยังมา ปี้อ้ายก็อุ่นใจ๋ว่าน้องนึ่งข้าวรอแล้ว บ่ได้กิ๋นหยังก็กิ๋นข้าวบ่ได้ก็ตึงดี เป๋นว่าน้องเอาไปใส่บาตรเหียหมดเนี่ย ปัญญาหาไหนก็จ่อย กำนั้นคนใจ๋ น้องลาเป๋นลาน้องน้อย ก็บอกต๋ามรอยเงื่อนเก๊า ว่าข้าวตี้มี ตั๋วน้องนี้เล่า ยกตานต้านเจ้าองค์คำ หมดเสี้ยงพร่ำพร้อม น้องได้ยกกำ ยอถวายต๋ามไปเมื่อก่อนหน้า ก็อุ่นใจ๋หกคนปี้ข้า จะได้อื่นมาพร้อมภาค เขามีบ่หลาย น้องใค่บอกตัก หวังว่าปี้เจ้ายินดี นึกว่าปี้อ้ายจะยินดีนะ เอาข้าวไปใส่บาตร เขาเกิดโกธะมานะขันตี ใจ๋บ่ผานี เดือดกั๋นจ๋นจ๋นบังเงา ข้าวตึงมีหมอเอี้ย เฮียไปใส่บาตร ใส่หื้อมันอย่างตุ๊เจ้านั่น มาควายเนาะ ด่าน้องลานั่งกำตอบสักกำ นี่ น้องลาก็นั่งหมองได้ก็สำนึกว่า เยียะไปก็นึกว่าได้ดี เป๋นว่าปี้อ้ายมาด่าแหม ฮู้จะเยียะจะใดก็ตึ้มเถียงสักกำ นั่นก็ด่าติ๊กๆ ด่าน้องตุ้มตำตุ้มตำ หกคนปากั๋นลุมกั๋นด่า นี่ ใจ๋บ่ผานี เดือดกั๋นจ๋นจ๋น ด่าน้องคำใจ๋ กำลายหลวงปน ว่าไอ้คนต่ำจ๊า สังบ่ฮู้กำ กูอิดอ่อนล้า หาเลี้ยงเป๋นข้าตางวัน ป้อยง่าวเจนล้ำ ของจักกิ๋นสัน ยอยกตานตั๋วนั้นวิดข้าง หน้าดีใค่เอา หื้อเจ็บบิ่นบาง ผะลึงตึงตัง เดือดร้อน หาก็บ่หา แล้วมาตุ๊กข์ย้อน เขาด่าไล่ต้อนกำยาย ว่าไอ้คนถ่อย ดีป่อยมันต๋าย กูหวังกิ๋นง่าย ป้อยได้เป่าจ่อย คนยังเหง้างม บ่ฮู้ตี้ถ้อย ใจ๋เขาคอยต้อย มึดลำ ปากั๋นมึดเนาะ โอ้ จะเอาต๋ายดีกว่าเนาะ ยันเขี้ยวยันกัง ขบงัดงัดงัด อ้ายเก๊านะ บุบตังยาว ต๋าย อย่าป่อยมันต๋ายนี่ คนอย่ามาง่าว ตั๋วบ่มีกิ๋น เอาไปใส่บาตรทำบุญ ทำเนี่ยหยัง เนี่ย โอ้ ม่วนนะเรื่องนี้ อี่ป้ออี่แม่ เด็กน้องปู้นจะได้ดี แล้วปี้อ้ายตังหกคนจะเป๋นจะใดฟังเด้อ โอ้ เรื่องนี้ก็ม่วนไปติ๊กๆ อะ ใจ๋เขาคอยต้อย มึดลำ หน้าดีใค่เอา แซ่เคียนจ๋นจ้ำ น้องบ่จอดจ้ำกำใด เต้าว่านั่งโศกมีแต่เสียใจ๋ หกปี้คนใจ๋ เขาลุมด่านา โอ้ย เจ้าแม่นายแม่ เขาผิดใจ๋ ใจ๋น้องลานา เวทนาเจ๋นแต๊ หล่อนว่าจักเถียง ก็ตึงบ่แป๊ น้องบ่จ้างแก้กำใด ยามเมื่อนั้น เขาเปียเอาไห ตี้ในเตาไฟมาวางส่องหน้า เอามีดมาฟันโบ๊ะ โขบแตกอ้า เป๋นกีบออกมา ว่าไว ปี้อ้ายเก๊าว่า เอาไหเข้ามา เอามา ไหเข้า สมัยก่อนมันจะไหข้าวสาร อี่ป้ออี่แม่เนาะ ไปไหเข้าควักเนี่ยนะ เอาไม้สักมาควัก เดี๋ยวมันใค่มีไหนละ เดี๋ยวเนาะ บ้านนอกๆ นี่มีอยู่ เอาไหเข้ามาบ่ะ เอ้ย เอามา อ้ายกับมีดเข้าโบ๊ะตวบเนี่ย เออ เอามีดเข้าสับ สับเป๋นเจ็ดกีบ อ้อ บาดนี้เอาไปกีบ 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 เอ้า ต่างคนต่างไป เซาะว่าหากิ๋นคนเดียว ต๋อนนี้ไป เจ๊นเป๋นคนต๋าย เออ ลูกป้อจายหัวมันตัดฟ้า ก่ำลังจะได้หันหน้ากั๋นอยู่กะบ่า เฮ้ย เอี้ย โจ้งไปคนกีบ คนกีบ เออ หกคนนั่นไปตวยกั๋น ละคนละเนี่ย เขาโขดมันเนาะ ละอยู่บ้านคนเดียว บ่ฮู้จะเยียะจาใด อี่ป้ออี่แม่ ก็น่าดีเอ็นดู อ๋อ ไอ้เจ้าเหย นี่ ตุ๊กข์ขององค์สัมมาสัมพุทธเจ้าได้เกิดเป๋นร่วมสหจาติกับอริยะ อัครสาวกเนาะ เนี่ย ได้เกิดมาเปาะกั๋น เอามีดมาฟันโบ๊ะโขบแตกอ้า เป๋นกีบออกมาว่าไว ว่าหนีมึงหนี บ่ดีลำฮ้าย ง่าวแต๊ว่าได้เต็มที แบ่งหื้อเขานั้นแม่นมันดีหลี เจ็ดกีบปอดีปันกั๋นเมื่ออั้นละ ว่าเลิกลากั๋น หนีออกจากบ้าน คนสันดานเจื้อนี้ เขาลวดแบ่งหื้อได้ไปต๋ามนี้ ต่างคนออกบ้านกั๋นไป หากิ๋นเอาเต๊อะ ต๋ามความเปิงใจ๋ บ่ต๋ายกาไก๋ ลังได้หันหน้า ผิดเถียงกั๋นปี้กับน้องลา เลยได้จากลาข้างนั้น จักเป๋นสันใดน้อเจ้าปี้จัน บทสองต่อคันยังมี ไขว่าตี้บทหนึ่งเจ้าข้า ปงในญาเต้านี้ สู่กั๋นฟังก่อนละนายเฮย ต๋อนตี้หนึ่งหมดไปอีกไวแม่ มาจับเวลา 45 นาทีพอดีโล เฮาก็จะได้สรุปเรื่องหื้อฟัง แล้วก็จะเปิดสายแหมสักบึด ปะนั้นรอบอกก่อนนะ อันเนี้ยคือว่าก๋านหื้อตาน อี่ป้ออี่แม่ อาตมาภาพเกยอู้อยู่ประจ๋ำประจ๋ำ ก๋านหื้อตานเนี่ย เปิ้นว่าตั๋วตานน้ำพริกแล้วกิ๋นจิ๊นป๋า ตั๋วตานถั่วงาแล้วกิ๋นจิ๊นปิ้ง เออ มันบ่ถูกนะ อี่ป้ออี่แม่ เฮามีจิ๊น แก๋งจิ๊น เฮาก็เอาแก๋งน่ะไปส่งวัด เฮากิ๋นน้ำพริก เฮาก็เอานั่นไปส่งวัดใส่บาตร บ่ใจ้ว่าตั๋วกิ๋นน้ำพริกแต่ขาบ กิ๋นข้าวกับน้ำอ้อยเหีย เนี่ย ตั๋วไปซื้อของดีๆ ลำๆ เอาไปใส่บาตรหวังหื้อตุ๊เจ้าได้ฉันนะ เปิ้นว่ากำว่าเฮายกใส่บาตรน่ะก็ได้บุญก็ได้ แต่ว่าเฮาดูถูกตั๋วเก่าล้ำไป ของตี้เฮาหาได้ สิ่งตี้เฮาหาได้ กุนข้าวกุนน้ำกุนอาหารตี้เฮาหาได้ ยกใส่บาตรพระเจ้าพระสงฆ์ เต้าใดเปิ้นก็เอา อย่างตี้วันศุกร์ก่อนน่ะ ได้อู้เรื่องนางมัจจลีน่ะ ตี้ว่าเอาข้าวจี่น่ะ ปกหัวสิ้นใส่บาตร เปิ้นยังได้บุญ ได้เป๋นเผียเมียเจ้าพญา เนี่ย ก๋านหื้อตานอี่ป้ออี่แม่เปิ้นตึงสอนกั๋นมา จี้กั๋นมา ของเฮาจะไปหื้อวัตถุนั้นต่ำเหลือตั๋ว และจะไปหื้อวัตถุนั้นสูงกว่าตั๋ว อย่างเช่นจะใดอี่ป้ออี่แม่ ก๋านหื้อตานตี้ว่า หื้อตานน่ะ ของล้ำตั๋ว เปิ้นว่าตั๋วตานน้ำพริกแล้ว ซื้อจิ๊นซื้อป๋ามากิ๋น นี่ เอาไปส่งวัดหยังก็ได้เอี้ย ลองฮ้องมา ข้าวเหียงโก้ น้ำอ้อยเหียงแว่น เอี้ย บางคนก็ไปซื้อของกาดของลีมาเหีย ใส่หื้อมันส่งโป้นๆ มือไปเหีย เอี้ย มันใจ้ ไหนป้ออี่แม่เนาะ มันใจ้ ใผตังใดเนาะ โทรเข้ามานี่ หั้งโทรเต๊อะเด้อ เปิ้นฮ้องว่า ของมันบ่สมก้า ตั๋วตานน้ำพริกแล้วกิ๋นจิ๊นป๋า ตั๋วตานถั่วงาแล้วกิ๋นจิ๊นปิ้ง เอ๊ะ นี่ ตานถั่วตานงาแล้วกิ๋นจิ๊นปิ้ง มันคือว่าของมันต่างกั๋น อย่างว่า นางวิสาขาน่ะ จะไปตานน่ะ จะไปทำบุญตี้วัดในสมัยพุทธกาล แต่งตั๋วเลิศหรูไป จดใส่หัตถ์นาค จดใส่คอคำ กูจะไปนั่งตาน จะนั่งมือไหว้ โอ้ หัวลูก ของประดับประดาเต็มตั๋วกูแผด ใส่หัตถ์นาคเนี่ย ของตี้กูตาน กูจกตังค์ไปตานเหีย 500 กูใส่เครื่องประดับนักกว่าตี้กูตาน โอ้ มันเปิงโดเอี้ย มันเปิงก้าสมศีล ปลดเอาใส่หัตถ์นั้น ใส่หัตถ์นาค ปลดเอาไว้ ย้องไว้เจียงวิหาร เอาเหียจะออกวัดมาก็เลยหลวดลืม มาแผวบ้านงุมงมงมว่า เออ เป๋นอะเบาะใส่หัตถ์นาคเอาไว้ เขนางจะคนใจ๊ไปผ่อว่า ถ้ามีย้องตี้เก่าตี้แม่ เอาแม่เจ้าเอาย้องหั้น ก็หื้อเอามา ถ้าว่าของมันอยู่หั้นแล้ว ก็แล้วไปเต๊อะ เอี้ย พอดีมีพระเถระเปิ้นมากวาดไม้เฮียววิหาร หันใส่ โอ้ นี่เป๋นของแม่วิสาขา ลูกเก็บเอาไปห้อยไว้ หื้อ เออ นางนี่ก็ไปรายงานนางวิสาขา ก็เลยยกตานเหียว่า เอานางวิสาขานี่เปิ้นตานลูก คณะพระเจ้าพิมพิสารเนาะ พระเจ้าตี้เปิ้นได้สร้างน่ะ ขนาดเอาทองคำมาปูเต็มก๋างขวางวัดอะ เอาทองคำมาปูเต็มก๋างขวางวัด แป๋งถนนเข้าแหมแซมเนี่ย เพราะเปิ้นอันเจื้อในศาสนา อันนั้นอู้เถิงว่าก๋านหื้อตาน อย่างบ้านเฮาเนี่ย อี่ป้ออี่แม่ตานเนี่ย เฮาก็ตานหมอกปอกิ๋นปอควร อย่างเจ้าเนี่ย เจ้ากำพร้าเนี่ย กำพร้าตังเจ็ดเนี่ย เรื่องควายสามเขาเนี่ย นี่เพราะว่าน้องเนี่ยยกตาน ตั๋วตึงจะกิ๋นอยู่หั้นละ ตั๋วตึงจะเอาใส่ปากอยู่หั้นละ เต้าว่า ไปยกตานเนี่ย ความโกรธความเกลียดมันก็เกิดขึ้นมา นี่ ความโกรธความเกลียดมันก็เกิดขึ้นมา ความเสียดายของผู้เป๋นอ้าย ตานน่ะ บ่ได้ยอมใจ๋ตานเนี่ย อย่างเฮาเนี่ย อี่ป้ออี่แม่ ผัวกับเมียอยู่ตวยกั๋น บางคนไปวัด ผัวก็ไป เมียก็ไป นี่ดีนะ บุญไม่สามารถจะไปทำให้กันได้นะ ฟังเน่อ บุญนี่บ่สามารถจะทำหื้อกั๋นได้ คนใดกิ๋นคนนั้นอิ่มลูกเข้านะ สุมาเต๊อะ คนใดใค่เยี่ยว คนใดใค่เยี่ยวตวยกั๋นสามคน คนนึ่งไปเยี่ยวเหีย คนนั้นจะโล่งต๊องก็บ่โล่งแหละ มันเป๋นตี้ก๋านเอาเข้าเอาออก หรือว่าก๋านระบาย นี่เปรียบเทียบหื้อฟังง่ายๆ นะ สิ่งหมู่นี้มันจะทำแตนกั๋นได้ บุญ อย่าว่า โอ้ กะผัวไปวัดเหีย เมียเก็บดอกหื้อก็ได้บุญเนี่ย กะตั๋วมีเจตนา กะอนุโมทนา ก็ได้แค่อนุโมทนาเต้าอั้น นี่ มันบ่ได้เต๋มปอด มันได้เต๋มสตรีม บ่ได้ต๋ามตี้เปิ้น ผัวไปเมียไป เพราะว่าทำบุญ ไปคนต่างคน เฮาเกิดมาเปาะกั๋นลูก บ่ใจ้ลูกป้อเดียวแม่เดียวกั๋นลูก บ่ใจ้ว่าต๋ายแล้วทำบุญหื้อกั๋น ถ้าต๋ายทำบุญหื้อกั๋นนะก็ว่าไปอย่าง อันนี้ตั๋วตั้งเป๋นคน สามารถจะมาปฏิบัติได้ สามารถจะมาตานได้ สามารถจะมารับศีลได้ สามารถจะมาภาวนาได้ ผัวกับเมีย เมียกับผัว ฝากกั๋นไปกับผัวมันอย่าไห้อย่านาเนาะ มันหาได้มากับเจ้าเนี่ย มาส่ง เอี้ย เจ้าเอามาใส่บาตร ผัวเจ้าบ่ได้เลยกา เอี้ย มาได้ก็ อานิสงส์แห่งก๋านได้ก็คือว่าได้อิ่มบุญเต้าอั้น แต่จะได้กับว่าหื้อตานเนี่ย มันอยู่ตี้ตั๋วบุคคล คนใดตานคนนั้นได้ คนใดทำคนนั้นได้ เออ บ่ใจ้ว่า คนนั้นกิ๋นแล้ว คนนั้นจะอิ่มตวย เนี่ย แม่นก่อ อี่ป้ออี่แม่คนเฮา เอาใผกระจ่าง อ๋อ อยู่ตวยกั๋นเป๋นหมู่กิ๋นเนี่ย คนกิ๋นเฟียตวยเน่อ เนี่ย มันอยู่บ้านเพ่มันจะอิ่มลอ แม่นก่อ จะไปไหน เอ้ย โอ้ จะไปแอ่วกาด เนี่ย จะไปแอ่วเวียง เซาะกิ๋นก๋วยเตี๋ยวสักถ้วยกั๋น เนี่ย เออ กิ๋นเฟียตวยเน่อ เนี่ย แล้วมันจะอิ่มก่อ คนตี้ว่ากิ๋นเฟียตวยเน่อ คนปู๊นกะ กิ๋นแล้ว เออ ดังบังบัง ตดปูดปูดปู๊น มันก็อิ่มของมันปู๊น เฮาก็ว่าบ่ได้อะเนี่ย ฮู้เปิ้นไปตองอั้น เนี่ยคือก๋านทำบุญ อี่ป้ออี่แม่ ก๋านสร้างว่าผัวว่าเมีย ไปเต๊อะ ตึงผัวตึงเมียก็ได้ ลางคนก็ห่วงบ้าน อยู่ไปคนไปคน เออ อยู่คนไปคนกะเนาะ เออ ก็ดีเนาะ อยู่คนไปคนก็เปลี่ยนกั๋นไปก็ได้ เจ๊าเมียไปตักบาตร ตอนผัวไปฟังธรรม ผัวกับเมียไปฟังตวยกั๋นก็ได้ มันใค่ยากหน้อยนะ ป้อจายเนี่ย อู้ยากหน้อย ป้อจายเนี่ยบ่ใค่เข้าวัด บางคนนะ ฮอดเตวบุตรกับเตวดามันตึงยาก ก๋านเป๋นเตวดา ขนาดเตวบุตรตี้มาไหว้พระอริยะเมตไตรนะ ในธรรมาลัยต้นมาลัยป๋ายนะ มีเตวบุตรต๋นเดียว นางเตวดา 500 คน 1,500 กว่าคน แวดมาลุ่มๆ เนี่ย มันผ่อเต๊อะเนี่ย คนมาวัด อี่ป้ออี่แม่ ป้อจายกับแม่ญิงมันต่างกั๋นเนี่ย คือก๋านสร้าง ป้อจายมันอ่วงโล มันอ่วงก๋าน อ่วงธรรม เออ เป๋นสิ่งตี้ควรคิดพิจารณา ควรคิดพิจารณาผ่อเน่อก๋านทำบุญ เรื่องควายสามเขานี่จะม่วนไปติ๊กๆ นะ จะม่วนไปติ๊กๆ โอ้ มันจะไปปู๊น จะไปตุ๊กกับตี้ว่าเศรษฐีค่ำปู๊น ถ้าว่าควายเกิดมามีสามเขา กูจะยกหื้อมึง อยากกะจุไปเรื่องควายม่วนนะ โอ้ ม่วน เรื่องนี้ม่วน คติสอนใจ๋จัดดีอะ โยมแม่ โยมแม่หยังก่อ โยมแม่สมศรีใจบุญ อันนี้เปิ้นตั๊กมาตางเฟซ เปิ้นว่าฟังอยู่เน่อเจ้า พระอาจ๋ารย์ เจริญพรนะโยมแม่เน่อ อ้อ เวลาล่วงเลยขึ้นมา เอาไว้จัดตะกี้ไว้ หมดโทรมากำติ๊งตองติ๊งตองหน่อมในอู้สักกำ เอา ฝนก็ตกหลายตี้เนาะ ฝนก็ตกหลายตี้ ตังแป้ตังน่านก็ตก ลำปางก็ตก ท่วมกั๋นเป๋นตี้เป๋นบ่อน ก็หื้อก๋ำลังใจ๋กั๋นไปเน่อ อี่ป้ออี่แม่เนาะ หื้อก๋ำลังใจ๋กั๋นไป คนก็ฟังธรรมไป ใจ๋ก็เป๋นบุญไปเนาะ อี่ป้ออี่แม่คนใดจะโทรเข้ามาก็อนุญาตโทรเข้ามาได้เนาะ เหลือเวลาแหม 8 นาทีเนาะ อันสายเก่าๆ นี่บ่โทรเตื้อเนาะ บ่ฮับวันนี้เตื้อเนาะ เพราะว่าโทรมาก็ได้ก็สวัสดีเจ้า เป๋นก๋ำลังใจ๋เน่อ เฮาบ่ว่ากั๋นเตื้อเนาะ เอาตี้ว่าเปิ้นมีปัญหาธรรมะ หรือมีปัญหาตางใจ๋ หรือว่าสอบถาม อันนี้มันจะได้ประโยชน์ตังคนฟัง และประโยชน์ตังคนอู้เนาะ ยายพรกับยายอะหยังก็ บ้านแสนต๋อนี่ย่างก่อนเนาะ เพราะว่าโทรมาก็ได้สวัสดีเจ้า เป๋นก๋ำลังใจ๋เจ้า ต๋อนอั้นฮ้อม ต้องก๋านปัญหาธรรมะ คนเตสน์ก็จะได้รื้อฟื้นปัญหา คนโทรเข้ามากับคนฟังก็จะได้ความฮู้เนาะ สาธุเจริญพรเน่อ สาธุเจริญพร ครับ ไหว้สาครับ สาธุ ครับ ตังใดจ๊ะอี่ป้อ เวียงป่าเป้าครับ ป้อบุญธรรมบ้านโป่งหนอง เวียงป่าเป้า เออ ครับ ป้อบุญธรรมบ้านโป่งหนอง เออ สาธุเน่อ ป้อเน่อ ฝนตกก่ะวันนี้ อันนี้บ่ตกครับ เออ ชัดเจนเนาะป้อเนาะ ครับ ชัดเจนอยู่ครับ จั่งเกยได้ยินว่าเรื่องควายสามเขา ก็ว่าได้ยินอันเมื่อต๋อนอยู่อันเขื่อนลำปางแล้ว ก่ำลังได้ยินนี่ครับ ฟังกั๋นไปนะโยมป้อเนาะ จะได้เข้า ครับ ธรรมเก่าธรรมใหม่เนาะ สาธุเน่อ บ้านโป่งหนองนะโยมป้อเนาะ วันตี้ 28 นี่ปะกั๋นอยู่เนาะ เออ จะไปเปิ้นเอากิ๋นข้าวงายขวายป้อเน่อ จะทำบุญ 100 วันหื้อหลานหื้อก่อน แล้วก็จะไป ครับ สาธุ ครับ สาธุเน่อ เดี๋ยวผมจะเข้าไปหาเน่อ เออ สาธุ สาธุโยมป้อ สาธุเน่อ สาธุเจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า สาธุโยมแม่ เออ ม่วนดีเนาะ ทำอย่างนี้เนาะ เออ เรื่องควายสามเขานะ เออ ก๋านทำบุญนี่เป๋นแบบใผทำใผได้เนาะ ใผทำใผได้ ผัวกับเมีย ผัวเป๋นคนหา เมียเป๋นคนตาน มันก็ต้องไปตวยกั๋นนะ กะเปิ้นว่าทำบุญร่วมจาติ ตักบาตรร่วมขัน อี่แม่ใส่ขันอาจ๋ารย์ อี่ป้อใส่ขันตุ๊เจ้า อี่หยะ เปิ้นว่า จะได้ปะกั๋นแหม เออ ภาวนาไปตวยกั๋น สาธุ สาธุ มีกำถามถามมาเนี่ย เจ้า เออ สาธุเน่อ เจ้า ก๋ำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ เจริญพร เจ้า ไหว้สาเจ้า สาธุ มีปัญหาจะถามหรือไม่ โอ้ แม่ว่าเป๋นคติสอนใจ๋เนาะ คนใดไปกับคนนั้นได้กั๋น แม่ มันสิ่งหมู่นี้มันเป๋นก๋านทำบุญเฉพาะบุคคลเนาะ เฮากิ๋นเฮาอิ่ม เจ้า เฮากิ๋นตี้เนี่ย เอาน้ำพริกไปใส่ก็แบบว่าเปิงนั่นแหละ แม่น เปิ้นว่าตั๋วตานน้ำพริกแล้วกิ๋นจิ๊นป๋า ไอ้หยะ ตั๋วตานถั่วงาแล้วกิ๋นจิ๊นปิ้ง มันเปิง ตั๋วตานได้ตั๋วกิ๋นนั่น โหนไว้เหีย แล้วตรงนี้เป๋นความจริงนะเนาะ เออ บางคนมันง่ายหน่อยแม่ เนี่ย กิ๋นขลุกขลุก เนี่ยก่อน จะไปใส่บาตร ไปซื้อเอาตังหน้าเหีย ไอ้หยะ เออ ถ้า แม่นี่เนี่ยได้ใส่นั่นเนาะ เออ น่ะ ไอ้แม่เฮาจะได้อานิสงส์ ข้าวต้มขนม เจ้า เปิ้นก็ห่อกั๋นเอาใส่บาตรใส่หยัดปกเนาะ เปิ้นว่าตานขี้ตี๋นขี้มือตวย เออ อย่างกับนางมัณฑุรีน่ะ ตี้ได้อู้หื้อฟัง คนเฮาจะได้อานิสงส์ จะได้ผลบุญ เจ้า ฟังก๋ำแปงหินเน่อแม่นะ สาธุ สันก๋ำแปงหินเนาะ ใช่ไหม เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ เจริญพร เออ ไหว้สาเจ้า ท่านอาจ๋ารย์ สาธุ โยมแม่ นี่แม่คำมูลนะ สาธุ โยมแม่คำมูล เออ เจ้า โอ้ ม่วนขนาด เอ้า คำผูกนี่ เออ อันนั้นข่าวผูกนี่ ม่วนขนาด แม่ว่า เกยได้ยินก่อ เรื่องควายสามเขานี่ น่าจะ บ่เกยได้ยินก่อ บ่เกยได้ยินไหนกำแจกก่อ แต่ก่อนก็เกยได้ยินกั๋น มาได้ยินกั๋นอยู่นี่ฮะ น่ะก็มันมีไหนแม่ทำไปคนก็มีกั๋นเลย อู้ฟังเนาะ สาธุ เจ้า สาธุ สาธุเน่อ แต่ว่าตรงนี้มาก่อนนะอาจ๋ารย์ เออ สุบลีนี่มันเติงกั๋นนี่แม่เนาะ มันจะไปกั๋นนี่บ้านศรีดอนมูลนี่อากะ เออ เจ้า เจ้า เออ วัดศรีดอนมูลแหละ ศรีดอนมูล วันนั้นบ้านหลวงก็ไป หัน เจ้า ยายมูลน่ะไปละ บ้านศรีหลวงวันนั้นไปกำกำแม่มูล ไหน วัดศรีหลวง ไปกะ กะ พอหาศาสนาจารย์กับมันแบบได้ ไปนั่งด้วยศาลา ด้วยหมู่ อ๋อ ศาลา แม่น มันนั่น มันอันนี้นะ มันกว้าง อันนั้นก็ตึงหันอย่างน้อย ศาสนาจารย์ก็ได้ไปแหละ ไปกะแม่ ไปอยู่ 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 สาธุนะโยมแม่เนาะ เจ้า สายต่อไป ขอไหว้สาเจ้าพระอาจารย์ สาธุ สายนี่โทรเข้ามาแรกๆ เปิ้นตะกี้หันอยู่ สายทองโทรจากลำพูนนี่นะเจ้า สาธุโยมแม่ สาธุโยมแม่สายทองเนาะ 94 90 อันอย่างเนี่ย ฟังอันลำพูนน่ะ อ๋อ 99.50 เนี่ยเจ้า ชัดเจนดีเจ้า อ๋อ สาธุเน่อ อันโยมแม่สายทองนี่เปิ้นจะได้ยินสองข้าง จะได้ยินคลื่นลำปางเตื้อ จะได้ยินคลื่นใหญ่อี้เตื้อ โอ้ ถ้าอันข่าววันนี้นี่มีคติสอนใจ๋นะเจ้าแต่ สาธุโยมแม่เน่อ ใผทำก็ใผได้ โยมแม่นี่ก่อนวันแต่ค่ำแล้วนี่ก็เปิ้นตานก๋วยสลากเนาะ แล้วก็ อ๋อ ห่อขนมจ๊อกอย่างเงี้ยจ้ะ อ๋อ ขนม ขนม ดีก็อนุโมทนา จะไปซื้อเอาห่อคนเดียวเจ้า เออ แม่นน่ะ ตี้สมควรซื้อก็ซื้ออยู่ แม่ ตี้อันสมควรตี้เฮาทำได้ก็ทำไป หมู่นี้นะ เจ้า แล้วทำไปบ่าเปล่า ก็มีในบ้านนี่ เนาะ น่ะ ก็เปิ้นว่าปลูกไว้ อย่างว่าอันคนเฒ่าเปิ้นปลูกผักปลูกไม้ เฒ่าเปิ้นอี้ปลูกไว้แง่มหยัง โอ้ เหียต๋ายวันหน้าเขาจะตานไปหาอยู่กะ นี่ความกึ๊ดดีๆ นะอีแม่ แม่นก่อ เดี๋ยวแม่ยังปลูกอยู่ดู นั่นน่ะ ใจ๋ ก็ปลูกตานกั๋นอยู่ ก็มาตั้งได้กิ๋นก็ตั้งนะเฒ่าเน่อ ว่าอีนี่ เออ นั่นน่ะแม่ ถูกตี้สุด เจ้า เจ้า เฮาปลูกฝังไว้ เฮาสร้างกำเขาไว้ เดี๋ยวเขาก็จะได้เจื้อเฮาวันหน้า โอ้ย แม่ปลูกไว้ กำต๋ายเปิ้นสร้างไว้หั้น เออ แม่นี่ห่มปลูกนะ มะนาวมีเจ็ดต้นก็เจ้า โด ใส่น้ำเลยนั่นน่ะ เดี๋ยวแม่ห่มปลูกห่มฝังเจ้า สาธุเด้อโยมแม่เน่อ เจ้า ขอไหว้สาเจ้า สาธุเจ้า สาธุ ขอไหว้สาเจ้า อ่ะ สาธุเด้อ ยายฝน เจ้า มา มีปัญหาหยังถามมา ก็อันน่ะ ได้ยินก่อน มันเนี่ย ได้ยินควายสามเขาน่ะ น่าจะมาดักแวด บ่ได้ยินแบบมาเทศน์แล้วแม่ว่า โอ้ ฟังอยู่รถซะแล้ว ก็ฟังอยู่เนาะ ถ้าขึ้นลำ ขึ้นลำ เดินบ่ได้ยินเลย ขึ้นลำปางฟังอยู่ ยายพรนี่โทรมาหมั่นขนาดนั้นเลย ได้ไปอะ จะฟังวันพุธอะ วันพัดอะ คุยกั๋นอะ เออ อำแน่ นี่พระอาจ๋ารย์มหาสมชาติว่า เปิ้นเอิ้นมาก็ได้ออก เปิ้นเอิ้นมาก็ยาวไป สาธุเน่อ สาธุเน่อ เอาหมดเวลา เวลาหมดเน่อ จ้ะ สาธุ เจริญพร สายสุดท้าย เจ้า พระอาจ๋ารย์เจ้า โอ้ย ใค่หื้อมันจบ โว้ย โว้ย ใค่หื้อฟังม่วน เวลามันน้อยไปเอ๊ะ เวลามันน้อยเนาะ นั่นน่ะ อันนั้นยาวๆ โอ้ย เข้าใจ๋โวยดีค่ะ นั่นน่ะ ม่วน ใช่ไหม ฟังไปยัน เมืองเป้าแม่เน่อเจ้า สาธุ เมืองเป้า บ่าหน่อยแม่เนาะ เจ้า แม่บุญหลาย พรหมอินทร์เน่อ อ๋อ สาธุเด้อโยมแม่เน่อ เจ้า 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 สาธุ สุขภาพเน่อเจ้า สาธุเน่อ เจ้า เจ้า กราบไหว้สาเจ้า อ้าว เวลาหมด หมดเวลาเน่อ จากลากั๋นไปโดยกำสวัสดีเนาะ ราตรีนี้แห่งก๋านหลับไหลหื้อสุขสบายใจ๋เน่อ